บัดนี้เปลี่ยนกะแล้วนะคะ มันก็บ่ม่วนเด้ป้า มันก็ม่วน ก็ม่วนเป็นเนี่ยเนาะ มันติดเอ็นน่ะ มันบ่ม่วน คณะกรรมการพี่น้องเฮาเบิ่งญาตินี่เด้อ เบิ่งอันผู้เพิ่นมาทำบุญนำนี่เด้อ คุณญาตินะครับ ก็เบิ่งแน่เพิ่นเอาซองมา ครับ ผู้ทำบุญก็ทำไป เนาะ มันอยู่ในโพดมั้ง คุณพ่อบุญนาค มันอยู่ในโพดติ เอาแต่ผ้าไตรน่ะออกมาให้เพิ่นยกดูสิ ดีๆ บ่ เอามายกซื่อๆ เด้อ บ่แม่นเด้อ ก็จะให้มันตันเด้อ ครับ ก็บอกเพิ่นเอาเด้อนะครับ คุณพี่คุณน้องบอกแขกผู้มีเกียรติเพิ่นเอาเด้อ บอกเพิ่นไปยกผ้าไตรก่อนนะครับ ผมก็ว่ามันอยู่ในอยู่เด้อผ้าไตรเนาะ ครับ ฉะนั้นแล้วก็ขอบคุณขอบคุณเด้อนะครับ ท่านที่มาร่วมบุญกับทางท่านผู้ช่วยสมโภชนะครับ มาทำบุญแล้วก็มาทำบุญทางนี้นำแน่เด้อ ผู้ละเล็กละน้อย ซอยพระอาจารย์อ่อนเฮานะครับ ครับ ก็มาทำบุญกับท่านนะครับ ท่านอนุภาพนะครับ วันนี้เสียงของประชาสัมพันธ์แล้วก็ขอให้เป็นจักรยานที่อาศัยกันที่พอรู้ บอกไปเด้อ มาจากอะไร กินข้าวกินน้ำกันเด้อ ไปเนี้ยเด้อ มาจาก เย็บเข้าไปจักหน่อยลูก นะครับ ลูกหลานเพิ่นมีเพิ่นมีกับเพิ่นลูกเพิ่นหลานนะครับ เพิ่นก็อาศัยกันนะครับ มีสองท่านสองคนที่ไว้นำซอย สร้างธรรมทานนะครับ เดินทางร่วมบุญร่วมงานแล้วนะครับ ก็มีผู้คนได้ผู้ที่เราทำผู้ใดผู้ใดนะครับ เพิ่นก็ซอยเดือนใดเดือนห้า คือเดือนหกแล้ว เดือนหกเนาะ คือเดือนห้า กับข้าวอร่อยมากนะคะ ดูจากแม่ครัวเนาะ นี่ ตาเด็กสมบูรณ์เลยค่ะทุกคน ยิ้มหน่อยค่ะ ยิ้มหวานหน่อย โอเค โอเค แล้วก็ คุณปริยา โกชิน คุณแม่ปราณี เทพศิลา คุณเด้อ แล้วก็คุณแม่ คุณป้าทองพูน ครับ ก็เบิ่งเอานะครับ ครับ ก็มาร่วมบุญแล้วก็ไปยกผ้าไตรเด้อ พู้นผ้าไตรทางไหนพู้นล่ะ ทางนั้นแล้วก็มาทำบุญทางนี้เด้อแม่เด้อ ซอยทางท่านพระอาจารย์เฮานะครับ ก็หลายๆ สิ่งหลายๆ อย่างที่เฮาได้ทำร่วมกันมาตั้งแต่ลงอุโบสถพู้นล่ะ ลงอุโบสถหลังนี้นะครับ สร้างขึ้น ที่นครน้ำมาใส่บาตรแน่นะครับ ทางท่านเจ้าภาพนะครับ ก็มา ก็ไม่เป็น นิมนต์กันแล้วหลวงพี่นะครับ คือได้นะครับ ว่ามันว่าบ่เกรงใจเด้อ ลางเทื่อเฮาก็บ่มีนะครับ ผู้บ่มีบ่ทำเด้อนะครับ ผู้บ่มีก็บ่ต้องทำดอก เพราะว่าหลายๆ ท่านหลายๆ คนที่เดินทางมาฮอดมาถึงแล้ว ขอบคุณขอบคุณหลายๆ เด้อนะครับ ผมก็ในนามแทนท่านเจ้าภาพนะครับ ผมก็ซ้ำเจ้าภาพงานเนี่ยแล้วก็ซอยดีนะครับ ซอยดีทุกท่านทุกคนนั่นแหละ ชาวบ้านเฮาดีเบิดนะครับ เพราะว่าซอยกัน ผู้ใดก็ซอยกันนะครับ ชาวบ้านเฮาขอบคุณขอบคุณเด้อนะครับ คุณพี่ชูชีพนะครับ แล้วก็มาบอกบุญนะครับ ว่าเอาบุญมาฝากทุกท่าน บุญ บุญท่านเนี่ย บุญงานนะครับ บุญงานอุปสมบทนะครับ งานกรกฎมีสมบัตินะครับ ลูกหลานเฮาเนี่ย คุณพ่อคุณแม่นะครับ เป็นคนหมู่คนหนึ่งก็เป็นบุญ แล้วก็หลายงานแต่ว่า แต่เฮ็ดบุญหา คุณพ่อเพียงหมดหลายเลย หลายงานหลายอย่างก็ทำให้ได้มาน้ำเพียง นี่แหละก็ขอบคุณขอบคุณ ครับ ก็มีคุณแม่สมัครนะครับ ประคองสุข คุณลุงสุพันธ์ประคองสุขนะครับ แล้วก็มาซอยอีก 100 บาทนะครับ ซอยทางท่านพระอาจารย์ ครับ ก็เรียนเชิญเด้อ แขกผู้มีเกียรติ น้องจอย คุณแม่ออนสา พนมเทพนะครับ เรามาซอยงานนี้โดยเฉพาะแล้วว่า ขอบคุณขอบคุณหลายๆ เด้อ คุณแม่ออนสา พนมเทพ พร้อมลูกพร้อมหลานนะครับ ได้เอาหมอนได้เอาซองมาให้แม่นะครับ ถึงท่านมาช่วงแลงท่านก็ได้เดินทางมาคือเก่านะครับ เพราะว่างานบุญงานบวชนี่นะครับ ผู้ใดก็อยากซอยเบิด คุณพ่อคุณแม่นะครับ คุณพ่อใหญ่แม่ใหญ่เฮานะครับ ขุดน้ำบ่อก่อศาลาแน่นะครับ ครับ ก็มาฮอดมาถึงแล้วก็มานั่งโต๊ะก่อนก็ได้เด้อนะครับ มานั่งโต๊ะมากินข้าวกินน้ำนำลูกนำหลานก็ค่อยห่อไปก็ได้ดอกนะครับ คุณน้ำฝนนะครับ ครับ คุณน้ำฝนชอบศิลป์ ท่านเรือนไทยชอบศิลป์นะครับ แล้วก็มา 200 นะครับ ขอบคุณขอบคุณเด้อ นี่มาผ่านงาน 100 บาท คุณน้ำฝน นะครับ ฉะนั้นแล้วก็เว้านำแน่นี่แน่ ขอโทษขออภัยนะครับ ลูกหลานเว้าบ่ถูกนะครับ หรือเว้าถูกก็ขอบคุณเด้อนะครับ ครับ ก็ขอเชิญคุณสำลีนะครับ มาซอยงาน ขอบคุณเด้อ น้องๆ ครับ เข้าในครัวโลดเฮา ไปเบิ่งในครัวเฮาเพิ่นเฮ็ดอันใดแน่นะครับ ครับ ขอบคุณเด้อ คุณพ่อจำหลัดนะครับ บุญยอนะครับ คุณพ่อนะครับ แล้วก็คุณนาคภูมิ มีพี่น้องเฮาดอกนะครับ กับที่อำเภอไทยเอาแต่ผัวอยู่หั่นล่ะเด้อ เป็นมันดีครับ เราก็ได้นะครับ ก็ธรรมดานะครับ ผู้นั้นเฮ็ดอันนี้ ผู้นี้เฮ็ดอันนั้นนะครับ ก็รายได้นะครับ คนเฮาบ่คือกันในความสามารถนะครับ ความสามารถแต่ละคนบ่คือกันดอก คุณพ่อคุณแม่ คุณพ่อคุณแม่เฮา เอาแนวกิน ครับ ตอนนี้ทางคุณแม่บ้านนะครับ คุณแม่ครัวนะครับ คุณแม่ทองพูนนะครับ แล้วก็ต้อนรับแขกผู้มีเกียรติอยู่ ขอบคุณมากๆ เด้อ คุณพ่อสมควร จีนารักษ์นะครับ คุณพี่สมควร จีนารักษ์นะครับ เอาซองมาแล้วก็เอากับข้าวกับน้ำไปอยู่ผ้าไตรกันเด้อนะครับ ท่านใดอยากอยู่ผ้าไตรอยู่ทางในบ้านเราพุ่นล่ะ แขกไปเอากับข้าว ครับ อยู่ทางในบ้านเราพุ่นล่ะนะครับ ท่านที่ คุณจุลีรัตน์ วาปีนา ขอบคุณหลายๆ เด้อน้องนุ่งนะครับ นี่นะครับ ครับ ขอเรียนเชิญเด้อ คุณพ่อสมหมาย คุณพี่พิรม ศรีสุโพนะครับ ขอบคุณนะ ทางกองอำนวยการเขาก็บอก ครับ ขอบคุณหลายๆ ที่กำลังใจนะครับ ขอบคุณมากๆ ที่ให้กำลังใจนะครับ ครับ สาธุ สาธุ ครับ กราบเรียนเชิญเด้อ คุณพี่คุณน้อง คุณพ่อใหญ่ด้านหน้าด้านในนะครับ ที่กำลังล้างหน้าล้างตามานะครับ มื้อนี้บุญเบิดมื้อนะครับ เครื่องหนึ่ง มื้อก็เบิดมื้อคือเก่านะครับ ตกแลงมาก็คงสิได้ก่อกับผาทรายนะครับ ลงพร้อมกันคือเก่า ทรายผมก็ได้ซื้อมาแล้วนะครับ เพื่อสิได้ใช้ได้ 4 กิโลนะครับ ครับ ตอนนี้พ่อผู้ใหญ่มาแล้วเด้อ อันนี้พ่อผู้ใหญ่เด้อนี่ ครับ ครับ เราก็เดินทางมาฮอด ขอบคุณหลายๆ เด้อ คุณพี่คุณน้อง เราก็โทรมาแต่ละเทื่อเลย คือแต่ว่านะครับ เราก็ส่งมาหลาย ครับ ก็อยู่เมืองของเราอยู่ที่นั่นนะครับ เราก็มาซอยอยู่ที่บ้าน จ้า 3 โมงกว่า วันนี้ไปมา วันนี้เขาเก่าทั้งกัน ได้ มาเด้อ มาเด้อ มากินข้าวนำกันอีกเด้อ ครับ ก็สวัสดีพ่อแม่พี่น้องนะครับ เป็นยังไงเฮาเด้อนะครับ ทุกท่านทุกคนนะครับ อันนี้ก็มาพี่น้องเอ้ย พ่อหน้าจ้างแน่นอนนะครับ เป็นเจ้าภาพถวายผ้าซอยทางพระครูเข้ามานะครับ 50 บาทนะครับ ครับ ช่วงแรกนะครับ แต่พวกนี้นะครับ มาจากใน เบอร์โทรศัพท์เอานำ นะครับ ได้มีการบอกบุญไปยังพี่น้องนะครับ หลายท่านหลายคนก็คงทราบนะครับ แล้วนะครับ ครับ เพื่อนเช้านี้นะครับ ก็มาเป็นนักการถามแล้วนะครับ ดีใจมาก ดีใจที่ตาเด้อนะครับ เป็นร่วมงานนะครับ คอยรับคอยเรือนะครับ เพื่อนทุกคนนะครับ ท่านผู้ช่วยท่านก็ดีใจนะครับ เป็นเรื่องราวนะครับ ครับ ก็จะได้พบกันนะครับ ร่วมกันเด้อพี่น้องนะครับ คุณพ่อคุณแม่นะครับ ทางบ้านเฮานะครับ เวลาเดินทางมาจากต่างจังหวัดก็ดีนะครับ ก็ถือว่าได้อนุโมทนาบุญกับพ่อแม่นะครับ เวลาหน้าแต่ละคนเฮานะครับ ในมื้อนี้ หลายหม่องนะครับ ส่วนหลายก็เป็นงานทำบุญแม่ งานบวชแม่จั่งซี้ล่ะนะครับ เพราะว่าเป็นงานแรกนะครับ งานที่ว่างจากธุระ น้องพญาแม่เฮาอีกนะครับ ในการทำบุญนะครับ ถวายปัจจัยนะครับ สงกรานต์นี่บุญหลายเด้อพี่น้อง บุญหลายใจเฮา อนุโมทนาบุญเด้อ คุณพ่อหนูบวชการงาน 100 บาท คุณแม่น้องเพชรไรนานะครับ มีการ 100 บาทนะครับ ถวายดินแบบนี้เด้อนะครับ ถวายดินซอยพระอาจารย์นะครับ ท่านก็ เดี๋ยวก็หาดินไปนะครับ แล้วก็มันก็เป็นหลุมเป็นบ่ออยู่ แล้วก็ใช้ประโยชน์บ่ค่อยได้ดีนะครับ ท่านพระอาจารย์พระครูท่านก็เลยนะครับ ไปถมนะครับ เพื่อได้ใช้ประโยชน์นะครับ ในการจัดงานนะครับ ท่านมาฮอดมาถึงแล้วนะครับ วันนี้เจ้าภาพท่านดีใจนะครับ ภูมิใจเป็นพี่น้อง เป็นไปยังไงบ้านใกล้บ้านไกลเดินทางมานะครับ ร่วมอนุโมทนาบุญกับข้าพเจ้านะครับ ร่วมอนุโมทนาบุญกับ เฮ็ดให้กันได้นะครับ คิดฮอดคุณพ่อสุพจน์ มีสมบัตินะครับ ครับ คิดฮอดคุณแม่สุดานะครับ มีสมบัตินะครับ คิดฮอดพ่อจอยนะครับ วันนี้เป็นเพียง ฮะ น่ะ อาจารย์มา ครับ ก็คิดฮอดกันเนาะนะครับ ก็เฮ็ดบุญไปหานะครับ ส่งสลาไปให้นะครับ แต่ละงานบุญบุญกุศลนะครับ ที่ครอบครัวนะครับ ลูกหลานนะครับ ได้ นะครับ มื้อนี้นะครับ 3 โมงเช้านะครับ ตรงเพิ่นมานะครับ ร่วมกันนะครับ พี่น้องเจ้าภาพพี่น้องนะครับ อย่าฟ้าวนะพี่น้องเด้อนะครับ พี่น้องติดตามกันนะครับ นะครับ อย่าว่าคือกันนะ เป็นเจ้าภาพเฮาก็เพื่อนพี่น้องมานั่งตรงกันเลยนะครับ ครอบครัวครอบครัวเฮาก็หาข้าวหาน้ำซื้อกันกินนะครับ ตามข้าวตามข้าวนะครับ ตามเนาะนะครับ คันเป็นการเป็นงานนะครับ ก็ได้เห็นหน้าเห็นตากันนะครับ คันเป็นการเป็นงานก็เห็นหน้าเห็นตากันตามวาระนะครับ ยังทำอะไรยากนะครับ ในการประกอบสัมมาอาชีพนะครับ คือว่าหลายภาระก็เป็นธรรมดานะครับ โดยเฉพาะทุกวันนี้นะครับ เกิดภาวะสิ้นชีวิตในชาติก่อน วันนี้นะครับ ขึ้นไปถึง 20 บาทนะครับ ภายใน 3 ปีเนี่ยนะครับ เวลาลงไปลงไป 2 บาท ลงทีละบาท ลงทีละ 50 สตางค์ เวลาขึ้นเป็น 6 บาท 8 บาท 10 บาทนะครับ ของเพิ่นมันลงทีละหน่อย ของเฮามันลงทีละหลาย เจ้านะครับ ได้ตั้งกองเป็นการกุศลนะครับ ให้พี่น้องได้อนุโมทนาบุญนำนะครับ มีลูกชายเนี่ย เพิ่นก็ดีใจ เพิ่นก็ภูมิใจนะครับ ทางหลายไปไสไปบ่ได้ดอก ใกล้สิฮอดสงกรานต์แล้วนะครับ อากาศก็ร้อน ฟ้าฝนก็บ่ตกเนาะนะครับ ไปเฮ็ดหยังก็ลำบากอยู่นะครับ เก็บบรรยากาศกัน นะครับ จากทางโลกนะครับ พี่น้องกับพี่น้องเฮานะครับ ผู้ไปผู้มาแต่ละจังหวัด ตัวเต็มเพิ่นก็ตัดเก้าอี้เวลาอยู่เด้อนะครับ ครับ ไม่ต้องรอฟ้ารอฝน แต่ถ้าปลูกมันเนี่ย โอ้ย รอแต่ฝนนะครับ ถ้าฝนบ่ตกก็บ่ได้ปลูกหรอกนะครับ แต่ทุกมื้อนี้ปลูกมาก็ปลูกไปเรื่อยๆ ปลูกรอฝนนะครับ ช่วงนี้ก็เครื่องเสียงเฮานะครับ เปิดเพลงเดียวไปเรื่อยๆ